ผักขะแยงให้แหน่ เก็บผักขะแยงให้แหน่ เออ เดี๋ยวมันฟดแล้วแม่สิเอาอันลำอีหลอกใส่ เริ่มฟดแล้ว เอาปลาแดกมาใส่ก่อนเด้อ ผุ่นปลาแดกก็ได้ กรองเอาพี่น้องเอ้ย กรองเอา มันจั่งนัว โอ้ สีควันๆ ขลุนๆ ให้มันละลายนิดหน่อย เดี๋ยวมันจะเอ็มไป ปลาแดกปลาของพุ้นเด้อจ้า นัวเด้อจ้า พอก่อน ฟดแล้ว ฟดแล้ว เอาลำอีหลอกมาให้แม่ ลำอีหลอกมาลงสิจ๊ะ บังไฟแม่ เทเลย เออ เทลงไปเลย นั่นแหละ แกงมะลุ่มปุ่มปุย มันสิแซ่บ แกงหน่อไม้ใส่เห็ดเผาะใส่ลำอีหลอกค่ะ ผักขะแยงเฮาเตรียมแล้วเนาะ ล้างแล้วเนาะ เดี๋ยวฟดจักหน่อย ให้ลำอีหลอกสุกก่อนบัดนี้ เอามา เอาผงชูรสมาใส่ โอ้ย ควันเข้าตา มันหยังพอแล้ว ล้านวิว ไม่เอานะจ๊ะ มันยังบ่ละเลยเนาะ เออ ก็ให้มันเปื่อยก่อน เอาน้ำมาใส่มา เอาน้ำมาใส่อีก เอาน้ำเปล่าให้นี่แหละ เออ โอเค พอ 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 อู้ย หลายคนละ ไม่สดเนาะ อ้าว ก็ดีแหละ เคมีสด เพื่อลำอีหลอกสุก อันน้ำก็ฟด น้ำก็อันนั้นลงไปกว่านี้ น้ำยานาง น้ำยานางติดขอบแล้ว เข้มข้น แกงใส่กระทะได้มื้อนี้นะพี่น้องเอ้ย อ้าว ได้การแล้ว ใส่ลงไป ผักขะแยงนะ โอ้ ผักขะแยงสดๆ อ้าว คือเก็บมาหน่อยแต่ผักขะแยง มันเบิดซะบ่ เต็มห้างอยู่ โอ้โห แซ่บนัวคักแน่ แท้แน่นอน เดี๋ยวนะคะ ยกมาไว้ตรงนี้ก่อน พักก่อน พักก่อน เอาถ้วยมาตักค่ะ เอาถ้วยมาตัก อู้ จะมาแซ่บมานัวแท้ ใส่ผักขะแยงลงไปแล้วนั้น บ่อยากพากเลย แซ่บแฮงอีหลี ผักบุ้ง ผักอันนั้นนะ ผักเขาสิมาใส่ทอดไข่ก็ได้ รวมมิตรปะแม่ แกง ถ้วยน้อยมาให้แม่ก่อนติ รวมมิตรคือแกงหน่อไม้เลย ก็เก็บดอกกระเจียวไว้น่ะ อู้ ว่าใส่ดอกกระเจียวมาใส่ อู้ คือมืดแท้บังไฟนะ อู้ มาถ้วยมา บังไฟมืดมิดเลย คือหวดแท้บัดนี้ โอ้ย บ่ถนัดเลยเนาะ กินส่ำนั้นแหละพริก กินหลาย นัวขนาดน้ำนะ ผักขะแยงเข้มข้น เลิศมาก มาเด้อพี่น้องเด้อ กินข้าวแลงนำกันเด้อบัดนี้